พริกหยวก เสียงอะไรอะ ครีมพริกหยวก โทรศัพท์ โทรศัพท์ใครคะ นั่งกับมาก็ได้ค่ะ ไม่เห็น นั่งก็ได้ ยังเก็บไปลง ไม่มากินต่อเหรอคะ เป็นไงบ้าง ข้าวเหนียว ยูชอบอะไรอ่ะ เออ ไม่ต้องกองตูดหรอก ใส่กางเกงขาสั้นอยู่ใช่ปะ สงสัยคงจะเผ็ดนะคะ อันนี้เป็นโรงแรมนะคะ มาพัก มาอันกับพ่อน้องหนูนา พ่อหนูนามาประชุมอยู่แถวใกล้ๆ นอร์เวย์ค่ะ บริษัทพ่อหนูนามาประชุมตรงนี้ แอนเดรียสเป็นเจ้าของบริษัทสองที่นะคะ ก็คือมาประชุมตรงนี้กับพนักงานกับเอพี่ๆ บ่จำ ไร้สาระเนาะค่ะ โอเค แม่หนูนาจะบอกว่าแอนเดรียสมาเฮ็ดงานอยู่แถวตรงติดกับนอร์เวย์เนาะค่ะเนาะ เผ็ดหรือเปล่าคะ อยู่ประมาณจักห้อง หนึ่ง สอง สาม สี่ สี่ห้อง แล้วก็มีที่ปรึกษา ทนายความ แล้วก็พนักงานต่างๆ ที่เป็นเดอะเมนล่ะค่ะ ที่เป็นเดอะเมน สวัสดีเจ้าค่ะทุกท่าน เฮ็ดกับข้าว อันนี้เสื้อผ้าลูก แล้วก็เสื้อผ้าลูกก็คือสิพับ เพิ่งมาฮอดก็สิพับใส่อีหยังมัน รีดมาแต่บ้านแล้วล่ะ มันก็บ่มีตู้เสื้อผ้าคือนำบ้านเฮาดอก เฮาก็ต้องพับวางไปตามโซฟาตามที่เขามีนั่นแหละ มันบ่แม่นโรงแรม โรงแรมอยู่นี่แพงนะคะ แต่ตู้เสื้อผ้ามันบ่ได้สวยคือจั่งโรงแรมอยู่เมืองไทยบ้านเฮาเด้อค่ะ โรงแรมอยู่เมืองไทยบ้านเฮาคืนละ 4,000 คืนละ 10,000 จั่งซี้ ตู้เสื้อผ้าเขาจะดู อย่างแสมีนะคะ อยู่นี่ไม่ อีหยังก็ล่ะ เข็มหยิบผ้า หรือว่ากรรไกรก็บ่มีเด้อค่ะ มีตามที่เป็นของฝรั่ง ฝรั่งเขาสิบ่มีกรรไกร เข็มเย็บผ้า หรือว่าอีหยังอยู่ในห้องโรงแรมนะคะ เพราะว่าเขาย้านสิ่งที่มันเป็นอันตรายต่อคน อีกอย่างหนึ่งเขาบ่จำเป็น เพราะอะไรอันตรายต่อคนคือเข็มจั่งซี้ ก็ทำร้ายคนได้ กรรไกร มีดอีหยังจั่งซี้ ก็ทำร้ายคนได้ มาทำวิดีโอหน่อย ก็ทำอยู่นี่ค่ะ เขาสิบ่เอาใส่ห้อง เมืองไทยเฮานี่มีทุกอย่าง ก็คือความสะดวกสบายของเฮา เมืองไทยเฮามีทุกอย่าง แต่ว่าเฮาไปเมืองไทยเฮาก็ต้องระมัดระวังความเคารพนับถือ บ่แม่นว่าเขาเอากรรไกรไว้ในห้องให้เฮา เอาเข็มเย็บผ้าไว้ในห้อง เฮาสิไปทำร้ายผู้อื่นบ่ได้เด้อค่ะ แม่นบ่ค่ะ ถ้าอยากให้ประเทศไทยเฮามีความเจริญรุ่งเรืองไปต่อไปค่ะ กรรไกร เข็มเย็บผ้าอีหยังก็ตามที่เขาไว้ในห้องโรงแรม เฮาก็อย่าไปเอาทำร้ายผู้อื่น เหตุผลก็คือนั่นแหละค่ะ มันเป็นของมีคม เออ จุ๊บก่อน บ๊ายบาย โอ้ย น้องหนูนาขา สงสัยมาม่าต้องยืมผ้าแล้วล่ะค่ะ โทษนะคะ ขอวาง เอาผ้าวางหน่อยก่อนแป๊บนึง เดี๋ยวมันลื่น อยากถ่ายให้เห็นอีก นี่ซื่อเลยค่ะ ข้อยไปกิน ข้อยไปนั่งกินอีหยังกับเพิ่นเลิกร้าน ข้อยกินบ่ได้ ข้อยต้องมากินเอง นี่คือผัดวุ้นเส้นนะคะ เอาเสื้อผ้าไปข้างๆ ห้อง นนี้มันสิเป็นเมืองน้อยๆ เมืองน้อยๆ คือจั่งเป็นตาฮัก คือจั่งแถว พูดง่ายๆ นะคะ ก็เหมือนกับเป็นแหล่งท่องเที่ยวได้ อันนี้มันสิอยู่ติดนอร์เวย์เลยค่ะ ติดนอร์เวย์ ขับไปบ่ทันโดนก็ถึงออสโลแล้ว ออสโลเดี๋ยวคือไปตอนออกสวิต ไอ้นอร์เวย์ใช่ไหม ผักขา ทุกคนกินข้าวอยู่ตาราง ร้านอาหารตารางเลยค่ะ มื้อนี้ฝนตกรินๆ ว่าจะไปกินข้าวอยู่ มันสิเป็นแม่น้ำ เป็นเรือรอบข้างตัวนี้ ว่าจะไปกินข้าวอยู่ร้านอาหารที่ในแม่น้ำ ไปบ่ได้ บ่แม่นไปบ่ได้ค่ะ ขี้คร้าน อยากนอน เลยพากันกินอยู่นี่ ฝนตกรินเนาะ โอ๊ย ฝนตกริน บ่อยากไป แล้วก็ปูดอง ขาดบ่ได้ขนมเส้น ขนมเส้นลวกเมื่อวาน กินอยู่บ้านอยู่สต็อกโฮล์ม เช้านี่ก็เลยอุ่นมากินนำ อุ่นมา มันเหลือ อุ่นเสียดาย มามาดูนี่อะ ให้มามาให้เขาดูได้ไหม มามาให้เขาดูได้ไหม พูดเพราะๆ สิคะ ให้ป้าๆ น้าๆ ดูได้ไหม มามาให้เขาดูได้ไหม มามาให้เขาดูได้ไหม ให้ป้าๆ น้าๆ หนูเข้าใจคำว่าเขาไหม เขาคืออะไร ให้ป้าๆ น้าๆ ดูไหมคะ มาทอดเลย นี่นะ ค่ะ กะประมาณดีๆ นะคะ ระวังขาจะจิ้มหัวเตียง โอเค นี่นะ อย่า ระวังขาจะจิ้มหัวเตียงนะคะ หนู เห็นไหม หนูนาเอาก้อนหนึ่งเข้าไป แล้วก็หนูนาเอาสอง มา ข้าวมามาแล้ว ดูนี่นะ A three, two, two, one. If you want to dun, dun, dun. Can you see my heart is falling out? Oh, yeah, oh, yeah, yeah. Can you see this? I'm rocking to my heart. What's on that pink piece? This one on this show. No, be a real fun. You can even say, yeah. When I'm not to see no need to argue. เขาก็อยากเล่น ระวังขา อ่ะ แม่กับลูกมา ต้องพาป๊าป๊าตัวนี้ป่ะ พาป๊าป๊าตัวนี้ไหม ไปกินไอศกรีมกัน โอเค บ๊ายบายค่ะ บ๊ายบายก่อน กินไอศกรีม มากินข้าวแป๊บหนึ่งนะคะ หนูนาจะเอาพิงค์แล้วก็บลู มันจะอยู่แบบนี้ หนูนาไม่เอาสอง หนูนาจะเอาที่มันอยู่กัน อ๋อ ที่มันอยู่ด้วยกันทั้งสองสี ใช่ โอเค แต่ว่าไม่เอาสอง ไม่เอาของใครของมัน ไม่เอาสองที่มาเป็นถุง เซปเปอเรท เอาสองที่เป็น ที่มันอยู่ด้วยกัน อัถุง โอเค มันก็ตายแล้ว ไม่มาแล้ว ไม่มาแล้ว มาแล้ว มาแล้ว เดี๋ยวไปแล้วค่ะ แป๊บหนึ่งค่ะ ผัดวุ้นเส้น ไปตีลังกากลับหลังแป๊บหนึ่ง ไปกินไอศกรีม มามาพาไปค่ะ มามาดูนี่นะ นี่นะ นี่นะ ดูนี่ก่อน ระวังขา ดูนี่ก่อน มันเอาสองขึ้น ระวังขา ระวังขา ค่ะ กะปูดอง ากินอาหารลงไปเนาะ ก็จะเป็นอีหยังตัวอีหยัง อีกกะปูดองสิเคยกิน ปูดองดิบด้วยกันนี่ นี่ ถ้าไปลวกมันก็บ่แซ่บเนาะ ไปลวกเอามาดอง มันก็รสชาติ มันสิเวาแล้วก็เหม็น อาม่าไม่ได้เห็นไหม ดูก่อนสิ ดูก่อนนะ ทำแบบนี้ได้อยู่ นี่สิ รถปั่นกล้วยหน่อย ดูสิ ดูก่อน ให้แล้วค่ะลูก นี่คือยำตีนไก่ ลวกแล้วก็ย่าง พริกหยวก ยำตีนไก่ เอาไปลวกแป๊บหนึ่งค่ะ ข้อยสิย่าง ย่างหน่อยหนึ่ง แล้วแต่คนชอบแล้วกันเนาะ เพราะว่าย่างแล้วรู้สึกว่า ไขมันมันเหี่ยวลง แล้วก็เวลาหยั่นน่ะ มันบ่เป็นอุปูมจากปาก เฮาก็ยังตีนบวมเลย ถ้าเฮาบ่ย่างสิ ตีนไก่มันสิบวม อุปูจากปาก น่ะ มันก็ คนมักอะ ตรงนี้แล้วแต่คนชอบ ลวกก็บ่จำเป็นต้องย่างก็ได้ แต่ข้อยลวกแป๊บหนึ่งก็ไปย่าง ขาดบ่ได้ก็ส้ม เนี่ย ขนมจีน ส้มตำขนมจีนปลาแดก ขาดไม่ได้ เพิ่งขึ้นมาเมื่อกี้ค่ะ จากล็อบบี้ ไปนั่งกินอาหาร กินโน่นกินนั่น เพราะหนูนาเราไปประชุม มา ดูนี่ เดี๋ยวไปประชุม ก็เลยบ่อยากให้ลูกกับเมียอยู่บ้าน ป้าให้เขาดูนั่นได้ไหม ให้เขาดูหนูนา ได้ค่ะ ดูสิ เดี๋ยวไปที่ เล่นอีโม่ ให้เขาดูสิ มาดูนะ เขาดูนะ ดูแล้วค่ะ ไม่ เขาไม่ดูอะ ไป ไม่เห็นดูอะ หนูจะทำอะไรคะ ให้เขาเห็นหนูนา ให้ป้าๆ นาเห็นหนู สบาย ถ้าทำแบบนี้มันจะสบายนะคะ ถ้าทำแบบนี้นะคะ มันจะสบาย ทำแบบนี้จากบ้านนะคะ แล้วอะไรอ่ะ ไม่มีป้าๆ นาดูหรอก อะไรไม่รู้ จะไม่นั่ง แล้วก็ไม่ใช่หมา หนูพูดสิคะ ไม่ใช่นั่งเฉยๆ สวัสดีค่ะ แล้วก็พูดไป สวัสดีค่ะ เรากลับแล้วนะคะ เราไม่กลับห้อง เราไม่กลับไปไหนเลย เรายังไม่กลับสตอกโฮล์ม ใช่ เราไม่ ป๊าป๊ามาประชุมงาน ก็เลยเอาหนูนากับป๊าป๊ามาด้วย ป๊าป๊ามาจากประชุมงาน ไม่เอานะ หนูนากับป๊าป๊าด้วย อยู่บ้านกลัวอะไรคะ ป๊าป๊าบอกไม่อยากให้หนูนากับหม่าม้าอยู่บ้าน ใช่ กลัว เพราะว่าเรากลัว เพราะว่าเรากลัวมีคนที่จับเราของที่ ขโมยของ ขโมยของ ไอ้ตัวดำขโมยของ ไอ้ตัวดำ ขโมยของ เมื่อเช้า ไม่ใช่ tomorrow Yesterday. Yesterday, yesterday, yesterday มันเป็น night time แล้วก็มีคน แล้วก็ป๊าป๊าพูด มีคนอยู่ข้างนอก แล้วก็เปิดประตูเรา แล้วก็มันไม่ใช่ประตูเรา ไม่ใช่เรา ของเขา แต่ว่าเขาเอาให้ป๊าป๊า เขาไปขโมยของคนอื่น แต่ไม่ใช่ห้องเรา แต่เพื่อนป๊าป๊าแถวแอเรียตรงนั้นเขาโทรบอกกัน ให้รู้ เราก็อยู่ตรงนี้ ก็จับได้แล้ว จับได้แล้ว ติดคุกแล้ว ตายแล้ว จับสังหารมันเลย มา โอเค ตอนนี้มันบ่แม่นตอนนี้หรอกค่ะ ก็คือ มันเป็นมาโดนแล้ว แล้วก็เหมือนกับว่า ได้ใจกับคนที่เขาอพยพมาจากซีเรีย จากที่ประเทศที่เขาเกิดสงครามน่ะนะคะ กะทับถมทับถมมา แล้วก็เหมือนกับว่าได้ใจ ทุกคนในโลกนี้มันมีทั้งคนดี คนบ่ดี คนบ่ดีมันก็มี ขนาดเขามาอยู่ในประเทศเจ้าของก็ยังเฮ็ดแนวบ่ดี จังซี้นะค่ะ กับคนบ่ดีนะคะ มันเฮ็ด เขาขับรถเข้าในการาจเขา ในที่จอดรถเขาแม่นบ่คะ คือจังอพาร์ตเมนต์เนี่ย มันสิมีหม่องที่จอดรถ อีกชั้นหนึ่งชั้นใต้ดิน อีกที่จอดรถของฝรั่งก็เป็น แล้วก็ชั้นต่อไปก็เป็นอพาร์ตเมนต์ ก็เป็นห้องนะคะ ชั้นจอดรถเขาจะเป็นชั้นใต้ดินเนาะค่ะเนาะ เขาก็เลยเข้าจอดรถบักอันเนี้ย มันเข้านำเขาหลัง เข้ากับเขาที่ เข้ารถ เปิดประตู เข้าหม่องจอดรถแล้วค่ะ มันก็ย่างเข้า เปรียบเสมือนว่าถ้าคน คือจังซี้ค่ะ เจ้าของอพาร์ตเมนต์ที่อยู่เนี่ยค่ะ ถ้าคนที่เข้าในการาจหม่องที่จอดรถเนี่ย ความรู้สึกของคนที่เป็นเจ้าของอพาร์ตเมนต์เนี่ย จะรู้สึกว่า เขาจะต้องเป็นเจ้าของอพาร์ตเมนต์ที่อยู่กันกับเขา เขาเลยบ่ได้สงสัยอีหยัง แต่จริงๆแล้วมันเป็นโจร โจรเฮ็ดหน้าเตยเซเวยคือหมาตดเนี่ย เปิดประตูปุ๊บ เอ๊ะ ทำท่าเข้า ตรงนั้นเหมือนกับว่า ข้อยจอดรถอยู่ข้างใน ข้อยขอบคุณเด้อ พอดีข้อยบ่ได้อีหยัง กุญแจมึงจะมาเนี่ย นั่นแหละ มันเข้าไปทุบประตูห้อง ไปลักของของ เขา คนอยู่ในอพาร์ตเมนต์นั่นแหละค่ะ แล้วก็ลักเอาของเรา แล้วเข้าไปเอาของไปแล้วก็ออกมา แล้วเขาก็โทรหากันเองเนี่ยตรงนี้ แม่ มานี่ เพราะหนูนาก็เลยเว้าให้ลูกกับเมียฟัง นางนี่ก็เลย บ่ ย้าน บ่แม่น บ่แม่น มานี่ บ่แม่น เอาบ๊ายบายก่อน บ่ บ่แม่น บ๊ายบายก่อน